अच्छा डाल आधी बातें आंखें बोले এই আমরা মরুভূমিতে যাচ্ছি आधी बातें आंखें बोले बाकी आधी खामोशी कह दे हम जुबान की तलाश है ना तो कारवां की तलाश है ना तो कारवां বাড্ডু চলে যাচ্ছে আরে কি হলো খুব সাবধান বালিতে পুড়ে যাচ্ছে পা তাহলে যেতে হবে না হ্যাঁ এই শীত বাপরে বাপ